นพาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี ไม่มีสัญญาณตอบรับจากหมายเลขที่ท่านเรียก อรุณสวัสดิ์ ธรรมสวัสดีครับ ศรัทธาสาธุชนคนดีตังหลาย อีกรอบนึ่งเนาะ เป๋นชั่วโมงตี้สอง ก็ชั่วโมงนี้คงจะได้มีเวลา ประชาสัมพันธ์สำหรับรายจื้อของศรัทธาญาติโยมตี้ฝากฮ่ายฝากฮอม ฮ่วมบุญฮอมบุญมาเนาะ ก็จะขออนุญาตอ่านเร็วสักหน้อย เพราะว่ามีหลายจื้อเหลือเกิน และมีเยอะอยู่พอสมควร แล้วก็ตี้อ่านไปแล้วก็มีเนาะ อ่านไปแล้วก็มี ก็ถือว่าวันก่อนอ่านไปแล้ว วันนี้ก็อ่านยาวๆ ไปเลย ขอแสดงความเสียใจกับครอบครัวของแม่คำปัน แสงคำเนาะ บ้านป่าคา บ้านป่าคา ดอยสะเก็ด เป๋นแฟนรายก๋านเหมือนกั๋นศรัทธา บ่าก่อนก็โทรมาบ่อย ระยะหลังนี้เงียบไปเนาะ เงียบไป บ่ค่อยได้โทรมา ตะกี้ได้ทราบจากแม่นวล โยมแม่นวล เทพเสด็จ แจ้งหื้อทราบว่า โยมแม่คำปันตี้เป๋นแฟนรายก๋านคลื่นสีขาวของเฮา อายุนักแล้วนะ แม่คำปันนี่อายุกั๋น 90 แล้วก็ยังฮู้ศรัทธา 90 ป๋ายแล้ว อยู่คนเดียวเนาะ ตี้อาตมาเกยอู้เถิงอะ อยู่คนเดียวแล้วก็บ่มีลูกมีหลานอะหยัง เลยมอบ อันบ้านตี้อยู่นั้นก็ขายหื้อเปิ้นไปแล้ว แล้วก็อาศัยอยู่ตวยเปิ้นหั้น เอาสตางค์ตี้ได้มานี่เอาไปจ้างคนมาดูแลตั๋วเก่า แล้วก็เอาหื้อเขาสำหรับว่าเวลาเปิ้นเป๋นเปิ้นต๋ายมาก็จะได้เอามาจัดก๋านงานศพของเปิ้นเนาะ ต๋อนนี้ได้ทราบข่าวว่าได้เสียชีวิต ได้เสี้ยงบุญแล้ว ก็ขอเป๋นก๋ำลังใจ๋หื้อกับลูกหลานครอบครัวเปิ้นเนาะ แล้วก็ส่งจิตตดวงวิญญาณของอี่แม่ แม่คำปัน แสงคำ ไปสู่ภพภูมิตี้ดี ได้ฟังน้ำฟังธรรม ได้ติดต๋ามครูบาอาจ๋ารย์คลื่นสีขาวของเฮามาโดยตลอด ได้ไปปบปะกั๋นตี้สำนักสงฆ์ฮอมบุญเนาะ มา เกยไปปบปะกับอี่แม่ตี้สำนักสงฆ์ฮอมบุญ เปิ้นก็ไปแอ่วหา ไอ้เต๊อะ ปาศรัทธาญาติโยมไปแอ่วหา ก็ได้หันหน้าหันต๋ากั๋น แล้วก็ได้ไปเยี่ยมอี่แม่ตี้บ้านอยู่ เออ วันนี้อย่างใดบ่ฮู้เนี่ยเนาะ ศรัทธาเนาะ ยังเป๋นกำกึ๊ดอยู่ว่า ตางเพก็งานเร่ง ถ้าจะไปตางปุ้นก็ต้อง 4 ชั่วโมง แล้วก็อาจจะเป๋น 5 ชั่วโมง เนื่องจากว่าไปก็บ่ใจ้ว่าไปแล้วปิ๊กเนาะ เดินทาง 2 ชั่วโมงจากลำปางไปตี้อันดอยสะเก็ดนะ เดี๋ยวจะตัดสินใจ๋แหมกำ จะไปได้กำได้ งานตางเพก็มีหลายงานตี้ยังค้างมืออาตมาอยู่ จุดตี้จะเป๋นโรงทานเอย ซุ้มเอย อะหยังต่างๆ ตี้จะต้องทำ ซุ้มว่าจะติดตั้งวันนี้ก็น่าจะตันละ ซุ้มตั๋วหน้านี่ต้องติดตั้งหื้อได้วันนี้ กะเดี๋ยวก็จะประกอบโครงสร้างตี้จะไปติดตั้งซุ้มตังหน้า ก็จะปาเปิ้นไปติดตั้งซุ้มแหมอี้นะ อาจจะอย่างใดตัดสินใจ๋แหมกำเนาะ แต่ว่าแสดงความเสียใจ๋ในเบื้องต้น แสดงความเสียใจ๋ของลูกกับลูกหลานเปิ้น ซึ่งมีท่านอาจารย์พิพัฒน์ แสงคำ ซึ่งเป๋นหลานของเปิ้นเนาะ เป๋นครูบาอาจารย์เกษียณแล้ว ไปใส่บาตรอาตมาตี้อันเส้นทางสายดอยสะเก็ดไปในเมืองเจียงใหม่ เมื่อต๋อนอาตมาเดินธุดงค์ ก็ได้เจอกั๋นครั้งเดียว ก็ยังฮู้ท่านอาจารย์พิพัฒน์นี่นะ แต่โยมแม่คำปัน แสงคำนั้นก็เจอกั๋นหลายครั้งอยู่ อาตมาเกยไปแอ่วเถิงบ้านเปิ้น ต้องขอแสดงความเสียใจ๋ ขอหื้อจิตตดวงวิญญาณของอี่แม่ บุญกุศลตี้อาตมาภาพสั่งสมอบรมมาทุกอย่างทุกประการ ก็ขอแผ่ผายใยบุญนี้ไปส่งไปเถิงจิตตดวงวิญญาณของแม่คำปัน แสงคำ บรรพคา ตี้ได้มรณาจุติต๋ายไปสู่ปรโลกไปนานแล้วนั้น จะทำก๋านฌาปนกิจในวันนี้ ก็ขอหื้อพระอานิสงส์ผลบุญตี้ผู้ข้าสั่งสมอบรมมาทุกอย่างทุกประการ ตี้อี่แม่ได้สั่งสมอบรมมาทุกอย่างทุกประการ จงเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย ส่งยุหื้อดวงวิญญาณของโยมแม่แสงคำ เสิงจาด ได้ไปสู่ภพภูมิตี้ดี ไปสู่สวรรค์ ไปสู่วิมาน ไปเป๋นนางฟ้าอยู่บนสวรรค์ ได้มีโอกาสกลับมาเกิดเป๋นมนุษย์ สั่งสมบุญญาบารมี เข้าใก้ศาสนาของพระสัมมาสัมพุทธเจ้า พระนามว่าศรีอริยเมตไตรยในโลกเบื้องหน้านั้นโดยเทอญ ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ชีวิตของคนเฮาก็เมาะเอี้ยะเนาะ อยู่ไป เกิดแก่เจ็บต๋าย เป๋นวัฏจักร เป๋นวงจรของชีวิต โยมแม่แสงคำ โยมแม่คำปัน แสงคำ มีโอกาสได้เกิดมา ได้สั่งสมบุญญาบารมีมา ได้ประพฤติวัตรปฏิบัติธรรมมา ไปวัดไปวา ไปส่งข้าว ไปส่งจังหัน ได้ปฏิบัติธรรม ฟังครูบาอาจ๋ารย์มาโดยตลอด ก็เป๋นบุญของเปิ้น ได้เกิดมาในภวชาตินึ่งแล้ว ได้สั่งสมบุญญาบารมี อาตมาภาพเองก็ถือว่า โยมยายคำปันเนี่ยก็เป๋นแม่คนนึ่ง เพราะฮ้องเปิ้นว่าโยมแม่ โยมแม่ บ่าก่อนก็โทรมาบ่อยอยู่ เดินธุดงค์ไปหั้นไปนี่ก็โทรตวยหาตลอดเนาะ เปิ้นก็เป๋นห่วงนะ โยมแม่คำปัน แสงคำ ได้มรณาจ๋ำพรากจากไปแล้ว ขอหื้อดวงวิญญาณแม่ไปสู่ภพภูมิตี้ดี อ้าว ศรัทธา ตะกี้ได้บอกว่ามีรายการตี้จะประชาสัมพันธ์ ก็คือรายการตี้ศรัทธาญาติโยมเปิ้นเป๋นเจ้าภาพเนาะ ในครั้งนี้อย่างตานสังฆ์นั้นนะ ศรัทธาญาติโยม แต่ละวัดละวามีปอยหลวงกามีงานอย่างต่างๆ เปิ้นก็จะเป๋นเครื่องไทยธรรมถวายพระสงฆ์ บ้านเฮาเรียกว่าสังฆทาน สังฆทานตี้ถวายสงฆ์ สังฆ์ชุดเต้าใดต้านอาจ๋ารย์นี่นะ อันนี้ก็เลยแยกมาเป๋นอย่างเป๋นอย่าง กั๋วศรัทธาญาติโยมว่า เออ มันหนักล้ำไป ถ้าชุดเต้าใดเนี่ย ถ้าบอกว่า 3-4 ปันเนี่ย โอ้ อี่แม่มีบ่ปอ บ่ได้ฮอมละอาจ๋ารย์ อันนี้ก็เลยแยกมาเป๋นอย่างเป๋นอย่าง โดยต้านอาจ๋ารย์พระมหานพดลเปิ้นแยกมาเนาะ มีรายก๋านอยู่สี่รายก๋าน รายก๋านตี้นึ่ง ตู้เหล็กมีลิ้นชักสามจั๊น ศรัทธา ราคา 1,000 บาท มีทั้งหมด 150 ชุดนะ แล้วก็กระเป๋าเดินทางถวายพระมหาเถระ มีอยู่สามชุด 30 ชุดด้วยกั๋น จะใจ๊อยู่เป๋นราคา 1,000 บาท ย่ามปู๋จาตี้ 350 บาท 300 ชุด ย่ามนี้มีเยอะหน่อย แล้วก็โต๊ะจีนจ๋ำนวน 50 โต๊ะ เพื่อจะถวายเพลแด่พระสงฆ์ 300 รูป 2 วัน รวมถึงแขกผู้มีเกียรติตี้มาร่วมงาน ทั้งหมดสี่รายก๋านนี้ ศรัทธาญาติโยม โต๊ะจีนเนี่ยโต๊ะละ 1,400 บาท ก็จะเป๋นเงินอยู่ 3,750 บาท อันนี้คือยอดรวม ซึ่งก็มีศรัทธาญาติโยมแจ้งความประสงค์จ๋ำนงหมายเป๋นเจ้าภาพแต่ละรายก๋าน บางพ่องก็เอาสี่อย่างเลยต้านอาจ๋ารย์ สี่อย่างก็ได้จดไปต๋ามนั้น แล้วช่องทางในก๋านสื่อสารในก๋านร่วมบุญนี้มีอย่างใดพ่อง อี่แม่ไปบ่ได้นะ อาจ๋ารย์เนี่ยอย่างใด โอนปัจจัยมาก็ได้ อี่ป้ออี่แม่ถ้าเต๋มใจ๋จะทำบุญตวยกั๋นเนาะ ก็มีบัญชีของวัดบรรพตสถิต ของธนาคารกรุงเทพฯ หมายเลขบัญชี 7550068667 เลขตี้บัญชีวัดบรรพตสถิต ธนาคารกรุงเทพฯ 7550068667 ก็ง่ายดีเนาะ ศรัทธา ง่ายกว่าวิธีอื่นเนาะ ก๋ำซองมานี้ยังอิดอยู่นะ โอนปัจจัยแล้วก็ส่งอันรายก๋านรายละเอียดมาหื้ออาตมาจิ่มจะได้ประชาสัมพันธ์บอกบุญกล่าวขอบคุณกับต้านเจ้าตังหลาย ถ้าจะโอนปัจจัยมาก็แจ้งมาจิ่มเนาะ ตี้เบอร์โทรของอาตมา 0808844173 0808844173 ธนาคารกรุงเทพฯ วัดบรรพตสถิต 7550068667 เนาะ ศรัทธา 7550068667 โทรมาได้ ติดต่อกับต้านสมภารเจ้าอาวาส ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีก็ได้ ถ้าโอนมาแล้วนะ ตี้เบอร์โทรศัพท์ 0865867540 0865867540 0865867540 เนาะ ศรัทธา เบอร์อาตมาก็ 0808844173 เบอร์ตี้ศรัทธาโทรกู้เตื้อนั้นน่ะเนาะ 0808844173 สี่รายก๋านตี้อู้ไปแล้วนั้น มีญาติโยมตี้เปิ้นฮ่ายฮอมมาเนาะ ก็มีหมาย มีแม่คำ แต้มคม พร้อมครอบครัว พร้อมครอบครัว อาตมาก็อยู่กับครอบครัวแม่คำ แต้มคมเนี่ย เอาตวยเปิ้นนึ่งชุด 3,750 บาท สี่อย่างไปเลย แม่พัด วงศ์พรหมสาย พร้อมครอบครัวนึ่งชุด 3,750 บาท โยมน้องบุญธิรา โยธา พร้อมครอบครัวนึ่งชุด 3,750 บาท คุณโยมกนกพิชชัยนา ร้านนานาพันธ์ เมืองฝาง พร้อมครอบครัว สี่ชุดนะ สี่รายก๋าน จ๋ำนวนสามชุด เป๋น 11,250 บาท โยมแม่อมรวรรณ เล้ากุล พร้อมครอบครัว นึ่งชุด สี่รายก๋าน 3,750 บาท นายถนอม นางจันทร์แก้ว คัดเดชา พร้อมครอบครัว สี่รายก๋าน 3,750 บาท โยมแม่บัวเย็น จันทบ พร้อมครอบครัว สี่รายก๋าน 3,750 บาท แม่เกียงคำ สุภามูล เป๋นเจ้าภาพย่ามห้าใบ 1,750 บาท ป้อสน แม่บัวลอย ชัยสวรรค์ นางแสงดาว ญาณธรรม นายกุล โช ชัยสวรรค์พร้อมครอบครัวร่วมบุญมา ย่ามนึ่งใบ 350 บาท แม่น้อยคำอินบุตร สี่รายก๋าน รายก๋านละ 100 เป๋น 400 บาท แม่บุญมีบุญสวัสดิ์ สี่รายก๋าน เป๋นเงิน 400 บาท เด็กชายอัศนัย ถาวงศ์ เป๋นเจ้าภาพโต๊ะจีน 100 บาท แม่สมคิดราชบุรุษพร้อมครอบครัว ร้านต๋องราดหน้าเจ้าเด่นเจ้าดังของอำเภอแม่ทะ สี่รายก๋าน 3,750 บาท แม่ปาวารี อินสุวรรณ ร้านศรีนวลปลาสวยงาม สี่รายก๋าน 3,750 บาท แม่ทองเพ็ญ สอนราช พร้อมครอบครัว ปี้น้องทุ่งหลวง เป๋นเจ้าภาพ ย่ามนึ่งใบ 350 บาท แม่เลียบ วังสมบัติ ปงแสนทอง พร้อมลูกหลาน เป๋นเจ้าภาพ ย่ามนึ่งใบ 350 บาท นายคณานนท์ วังสมบัติ ย่ามนึ่งใบ 350 บาท แม่นิด บุญรัตน์ บรรณากวม ร่วมบุญ ย่ามนึ่งใบ 350 บาท แม่บุญปั๋น ยะยะเป่า ปงแสนทอง ย่ามนึ่งใบ 350 แม่กาบแก้ว ศรีอินทร์แก้ว ปี้น้องหัวฝาย ย่ามนึ่งใบ ร่วมปัจจัยมาอีกอย่างอื่นแหม รวมเป๋นแล้วเป๋น 500 บาท แม่บุญบาน เพชรทา ร่วมบุญ ย่ามนึ่งใบ 350 บาท หมู่นี้เอาโฮงตานมาตวยเน่อ ศรัทธา น้ำเอย อะหยังเอยเนาะ แม่สิกาบแก้ว แม่บุญบาน แล้วก็แม่สมใจ ปี๋บ้านใหม่ จะเอาลาบหมูคั่วมาอี้ลูก แม่ลาพรเนาะ ปี้น้องจากป่างิ้ว ย่ามนึ่งใบ 350 แม่บุญนาค ไทยธนุ ประตู๋ม้า ย่ามนึ่งใบ 350 แม่ถนอม นามวงศ์ พร้อมกับครอบครัว ย่ามนึ่งใบ 350 แม่บัวเร็ว ชัยอุด ย่ามนึ่งใบ 350 แม่ชวน ชมพูแก้ว ย่ามนึ่งใบ 350 แม่สมจิต คำศรีสุข ย่ามนึ่งใบ 350 แม่บัวลอย พงเทพ ย่ามนึ่งใบ 350 แม่บัวเย็น จันทวงศ์ ย่ามนึ่งใบ 350 แม่อุบลวรรณ เตชะนันท์ ย่ามนึ่งใบ 350 คุณโยมสมจิต อินทรวิจิตร ตู้เหล็กนึ่งใบ 1,000 บาท แม่เฉลียว ปี้น้องหล่องนอด ย่ามนึ่ง ร่วมโต๊ะจีน 100 บาท แม่สุขแก้ว ศรีลาพร ศรีเตี้ย ย่ามนึ่ง โต๊ะจีน 100 บาท แม่เคลียร์ บ้านสันบุญเรือง ร่วมบุญ อัน ตู้เหล็กนึ่งใบ แล้วก็ อัน ตู้เหล็กนึ่งใบเนาะ 1,000 บาท คุณโยมพนิตา พรหมมินทร์ พร้อมครอบครัว เป๋นเจ้าภาพ สี่รายก๋าน เป๋นเงิน 3,000 บาท แม่บัวลอย แรงจริง เป๋นเจ้าภาพ ย่ามนึ่งใบ 400 บาท สุภัตตา คำปะแล้ว ตู้เหล็กนึ่งใบ 1,000 บาท แล้วก็แม่มีวงศ์ชมพู บ้านนา แม่มีวงศ์ชมพู บ้านนาบง ร่วมบุญ ย่ามนึ่งใบ 350 แม่ไผ่ศรีเอ้ยนะ บ้านนาบงเหมือนกั๋น ร่วมบุญ ย่ามนึ่งใบ 350 โยมน้องอรพิน รำบุตร โต๊ะจีนนึ่งโต๊ะ 1,400 บาท แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวง สันป่าตอง ย่ามนึ่งใบ 350 บาท แม่สมใจ ปีบ้านใหม่ ย่ามนึ่งใบ แม่บัวคลี่ ทะโป ย่ามนึ่งใบ แม่บัวไหล ต่างถิ่น พร้อมครอบครัว ตู้เหล็กนึ่งใบ 1,000 บาท แม่เกียงคำ สิริวงศ์ ย่ามนึ่งใบ 350 ป้อวรวิทย์ เนตรจัด บ้านต้นธงชัย เจ้าภาพโต๊ะจีนนึ่งโต๊ะ 1,400 บาท แม่สุภาพร อินทร์ศรี พร้อมครอบครัว ปี้น้องบ้านฟ่อน ย่ามนึ่งใบ 350 แม่คิม ศรีอินทร์แก้ว ปัน ปี้น้องบ้านฟ่อน ย่ามนึ่ง โต๊ะจีน 200 บาท แม่น้อย อุตุดี ย่ามนึ่งใบ 350 ป้อจตุรพัฒน์ แม่จันทร์เพ็ญ เทพสิริ ตู้เหล็กนึ่งใบ 1,000 บาท แม่ศรีสุรินทวงศ์ เขื่อนยาง ย่ามนึ่งใบ 350 แม่ศรีนวล วงศ์ชมพู ย่ามนึ่งใบ ตู้เหล็กนึ่งใบ 1,350 บาท แม่กาบคำ อุ่นเมือง แม่กาบคำ อุ่นเมือง เป๋นเจ้าภาพ ย่ามนึ่งใบ 350 บาท แม่น้อยจันติ๊บ ย่ามนึ่งใบ 350 แม่จำนอง รังสีสมทบตุ๋ย ย่ามนึ่งใบ 350 แม่กาบศรี ขันแก้ว ย่ามนึ่งใบ 350 แม่สุพร สุจริต โต๊ะจีน 700 บาท เกิ่งโต๊ะ แม่ศรีวรรณ ป้อสมนึก ปักสิงห์ บ้านก๋างโต้ง ย่ามหนึ่งใบ 350 แม่พัชรี ปวงคำ ย่ามหนึ่งใบ 350 แม่น้อย อินยาศรี ย่ามหนึ่งใบ 350 แม่สำราญ มโหฬาร ย่ามหนึ่งใบ 350 แม่กัญจนา ชัยลิน ย่าม 100 บาท โต๊ะจีน 100 บาท แล้วก็แม่นิด กรสวรรค์ โต๊ะจีน 100 บาท แม่แก้วดี ฟูเทพ พร้อมครอบครัว สี่รายก๋าน รายก๋านละ 200 เป๋น 800 บาท แม่วิน บุญเรือง สี่รายก๋าน รายก๋านละ 200 เป๋น 800 บาท แม่พัด ชัยเมืองชื่น สี่รายก๋าน เป๋น 400 บาท ป้อศรีอุตสมุทรวงศ์ ย่ามหนึ่งใบ 350 บาท ป้อครูอุดม พระครูอุดมสิริทัศน์ เอาสี่รายก๋าน เป๋นเงิน 3,700 บาท แม่น้อย อุตุดี หนึ่งรายก๋าน ย่าม เป๋น 300 บาท แม่ดวงจันทร์ พิญโญโรจนาภรณ์ บ้านห้วยฮี ย่ามหนึ่งใบ 350 บาท แม่สวิง มหามิตร บ้านศรีดอนชัย ย่ามหนึ่งใบ 350 แม่บัวเรียว ขัตตระกูล โต๊ะจีน 100 บาท แม่ชื่น พานทองรัตน์ บ้านห้วยฮี โต๊ะจีน 200 บาท ป้อสมชาย แสงแก้วกาใจ ป้อสมชาย แม่แสงแก้วกาใจ ทันตแพทย์หญิงอาริยากาใจ ศรีดอนชัย นายอาทิตย์ นางออนทิวา เด็กชายศิระดนัยกาใจ 1,400 บาท แม่ปราณี ชัยวงศ์ แม่ลำดวนนะ แม่ลำดวน แม่ปราณี ชัยวงศ์ แม่แสงแก้วกาใจ แม่ลำดวน แม่ลำดวน ศรีชัยวงศ์ แม่ลำดวน ศรีชัยวงศ์ ร่วมบุญย่ามคนละหนึ่งใบ เป๋นเงิน 1,400 บาท ป้อน้อยมูล แม่จันแก้ว อุดเลิศ ศรีดอนชัย ร่วมบุญมาแหม 200 บาท โต๊ะจีน ป้อมูล แม่จันแก้ว อุดเลิศ ย่ามหนึ่งใบ 350 แม่ศรีนวล สุรินทร์มงคล สี่รายก๋าน 3,750 แม่นิตยา จินดาปุ สี่รายก๋าน รายก๋านละ 100 เป๋น 400 บาท แล้วก็แม่วันนี เครือคำหล่อ ย่ามหนึ่งใบ 350 แม่แก้ว สิงห์แก้ว ย่ามหนึ่งใบ 350 แม่หลาน วงศ์วิชัย บ้านป่าแล้ว ตู้เหล็กหนึ่งใบ 1,000 บาท ป้อสันติชัย วงศ์ชัย ย่ามหนึ่งใบ 350 บาท แม่ยวงแก้ว จุไล สี่รายก๋าน 400 บาท แม่บัวคุ้ย ฟั่นแก้ว ย่ามหนึ่งใบ 350 บาท แม่เพ็ญศรี เมืองสุวรรณ สี่รายก๋าน 3,750 บาท แม่ทองเครือ ชัยกันทา แม่สุภา อำพันธ์ คนคมกฤษ อำพันธ์ นางสาววาสนา ชัยกันทา นางสาวธัญพัฒน์ กีรตาพันธ์กุล เนาะ ร่วมบุญเป๋นเจ้าภาพตู้หนึ่งใบ 1,000 บาท แม่ น้องคำสุข โยธิน ตู้หนึ่งใบ 1,000 บาท น้องเมทัศน์ ถึกเจริญ เบญ นางสาวกมลชนก โยธิน ร่วมบุญกระเป๋าเดินทางพระเถระหนึ่งใบ 1,000 บาท แม่สมศรี ชิมรส เจ้าภาพโต๊ะจีนหนึ่งโต๊ะ 1,400 บาท แม่สุชาดา เชษฐ์จันตา เป๋นเจ้าภาพย่ามหนึ่งใบ 350 แม่อรุณ ใจแก้วแดง ย่ามหนึ่งใบ 350 แม่นิตยา ภักดี พร้อมลูกหลาน ย่ามหนึ่งใบ 350 แม่ศรีธร เปรมจิต ย่ามหนึ่งใบ 350 แม่ศรีลาวลี ย่ามหนึ่งใบ 350 แม่อำพร คำวินิจ ย่ามหนึ่งใบ 350 แม่ศรีพันธ์ บ้านดอน อันนี้อย่างฮู้เน่อ แม่ต่อมแก้ว ชัยธงนี่นะ อาตมาบ่ได้ลงหยังหื้อเปิ้น อี่แม่ถ้าฟังอยู่โทรหาหยิบ ใผตี้เป๋นผู้นำบุญสะพานบุญของสองรายก๋าน แม่ศรีพันธ์ ปันดอนกับแม่ต่อมแก้ว ชัยธงนะ เปิ้นฮอมอย่างฮู้บ่ได้เขียนหื้อเปิ้นว่าศรัทธา แม่บัวลอย ปิตาบุตร พร้อมครอบครัว 350 บาท แม่จันสม เซนทองหลาง ย่ามหนึ่งใบ 300 แม่สำราญ มโหฬาร ย่ามหนึ่งใบ 350 แม่เรือนคำ คำตาเทพ ตู้หนึ่งใบ 1,000 บาท แม่ครูเพชรลา พรหมใจ อำเภอพาน โอ้ มาจากอำเภอพาน ปุ้นศรัทธาญาติโยม ย่ามหนึ่งใบ โต๊ะจีนแหมหนึ่งโต๊ะ เป๋นเงิน 1,750 บาท แม่ครูเพ็ญนภา บทกลอน นี่ก็ปุ้นอะ มาจากสายเดียวกั๋นเนาะ ย่ามหนึ่งใบ 350 โต๊ะเกิ่งนึ่งเป๋น 1,050 บาท ม่สาลี่ แม่สาลี่ บ้านสันติภาพเนาะ ตู้เหล็กหนึ่งตู้ 1,000 บาท กลุ่มแม่บ้านสันติภาพ โต๊ะจีนหนึ่งโต๊ะ 1,400 บาท แม่หมอนเตียม บุญฟู นายสมาน บุญฟู ถวายตู้หนึ่งใบ 1,000 บาท แล้วก็กระเป๋าหนึ่งใบ 1,000 บาท เป๋น 2,000 บาท ถวายตี้ท่านอาจ๋ารย์พระมหานพดลเรียบร้อยแล้ว แม่พองศรี บุญฟู ร่วมบุญมา 500 บาท อาหาร 200 แล้วก็ตู้กระเป๋า แล้วก็ย่ามอย่างละ 100 แม่มณี สมบูรณ์ ย่ามหนึ่งใบ 350 แม่ทรัพย์ บ้านโฮ่ง บ้านโฮ่ง ฟันลา ฟันลาอีกอะ บ้านโฮ่งฟันลา 200 บาท แม่พิสมัย เขื่อนคำแสน 200 บาท แม่อำไพ แม่อำไพ 500 บาท แม่จินดา สายสุภา บ้านป่าจ๊ำ ป่าจ๊ำเนาะ สองรายก๋าน 200 บาท แม่สุข สองรายก๋าน 300 บาท แม่คิม ศรีอินทร์แก้ว โต๊ะจีน 200 บาท แม่ชื่น กันทะตัน พร้อมครอบครัวอย่างละ สี่รายก๋าน รายก๋านละ 100 บาท เป๋น 400 บาท แม่จันสม เซนทองอ่อน นี่อ่านแล้วกี่ล้อ แม่หมอก แก้วเดียว ย่ามหนึ่งใบ 350 บาท แม่แก้ว แม่แก้วดี ภูเทพ นาจารา ย่ามหนึ่งใบ แล้วก็โต๊ะจีนเนาะ ย่ามกับโต๊ะจีน 200 บาท แม่พลอย ล่าโปธา ย่ามกับโต๊ะจีน 100 บาท แม่วิน บุญเริง อันนี้ฮอมมาแหม 200 บาทนะ แล้วแม่พัด ชัยเมืองชื่น ฮอมเพิ่มมาแหม 100 บาท แม่คำมี วงแสนคำ พร้อมกับครอบครัว สี่รายก๋าน สี่รายก๋านเป๋นเงิน 1,000 บาท แม่สวง ชมพูกุล รายก๋านตี้สี่ โต๊ะจีน 100 บาท ป้อจ้วน แม่เรือง สมกุล ย่ามหนึ่งใบ แล้วก็โต๊ะจีน 50 บาท เป๋น 400 บาท บ้านนาบง บ้านเอื้อม ป้อจ้วนนี่ตะวาปาปี้น้องญาติธรรมจากบ้านอันนี้มาเนาะ บ้านอัน บ้านปงตวย บ้านป่าสักตวยนะ มาจ้วยงาน ก็ต้องขอขอบคุณโยมป้อเป๋นอย่างสูง รายก๋านน้ำ โอ้ หลวงป้อนรงค์ ประภากโรเนาะ หลวงป้อนรงค์ ประภากโร วัดอันประตู๋ต้นผึ้ง ศรัทธาญาติโยม 103 แพ็ค ตะคืนเปิ้นแจ้งมา 103 แพ็คเนาะ แล้วก็ท่านอื่นๆ ก็มีแม่หมอนเตียม บุญฟู ห้วยฮี ห้าแพ็ค แม่มณี สมบูรณ์ สองแพ็ค แม่บัวไข คัตตากูล สองแพ็ค นายมนู นางติ๋ม พิมสาร หนึ่งแพ็ค แม่ย้าย สองแพ็ค แม่กาบแก้ว ศรีอินทร์แก้ว หกแพ็ค แม่สมใจ ปีบ้านใหม่ หกแพ็ค แม่บัวเรียว ชัยอุด 20 แพ็ค แม่จัน บัวเย็น จันทบ สองแพ็ค แม่เกียงคำ สิริวงศ์ หนึ่งแพ็ค แม่มอย มโนคำ พร้อมครอบครัว หนึ่งแพ็ค แม่บุญมี บุญสวัสดิ์ หนึ่งแพ็ค แม่คำมี วงแข็งคำ สองแพ็ค แม่จันเพ็ง ชัยนันท์ สองแพ็ค แม่ทรง ชมพูกุล หนึ่งแพ็ค แม่คำน้อย คำอินวุฒิ หนึ่งแพ็คนะ อันนี้เป๋นจื้อของรายก๋านน้ำ แล้วก็วันก่อนเนาะ โยมน้องเจี๊ยบกับโยมปี้ครูแอ๊ว มาปวารณาไว้ในโยมน้องเจี๊ยบเอา 100 แพ็คอีกนะ แล้วก็จะติดต่อประสานงานกับนิ่มศรีเสงแหมส่วนนึ่ง และโยมแม่ครูแอ๊วตวย ก็ได้ร่วมบุญตวยกั๋น จะเอาโฮงตานมาตวย โฮงตานนี้ก็มีหลายเจ้าเนาะ อาตมาบ่ได้จัดลง จดโฮงตานกำเตื้อ แม่สมคิด นาฏบุรุษ นี่เปิ้นจะเอาก๋วยเตี๋ยวโบราณมา น้องติ๊กก็จะเอาก๋วยเตี๋ยวน้ำแห้งมา บ้านผาแมวเนาะ ปี้น้องผาแมวนี่บอกว่าจะเอากับข้าวมาตวย แล้วก็จะเอาขนมมาตวยอี้นะ ปี้น้องผาแมว โยมปี้โยมน้องตางผาแมวก็จะมากั๋น หลายตี้หลายแห่ง แม่น้อย อินทาสี นี่ก็เอาโฮงตานมา โยมน้องบุญธิลา โยธา ก็จะเอาโฮงตานมากับ ร่วมกับโยมแม่พัดเขาเนาะ แล้วน้อง โยมน้องอัน สมจิต อินทรวิจิตร ก็ทราบว่าจะเอาโฮงตานมา หลายท่านหลายคนตวยกั๋น ต้องขออนุโมทนาบุญขอบคุณเนาะ ขอบคุณอย่างสูง ขอบคุณอย่างยิ่ง ขอบคุณมากมาย ตี้ได้เมตต๋ามาจ้วยก๋านจ้วยงานในคราวครั้งนี้ตวย มีศรัทธาญาติโยมกัลยาณมิตรกัลยาณธรรมมาหื้อก๋ำลังใจ๋ มาจ้วยก๋านจ้วยงานตลอด วันนี้จะตั้งซุ้มหื้อได้ ถ้าตั้งซุ้มบ่ได้นี่ โต้ นอนบ่หลับแหมเมาะ ตั้งซุ้มกับอันจัดโฮงตาน วันนี้จะจัดสถานตี้เนาะ จัดสถานตี้สำหรับตั้งโฮงตาน โอ้ แม่น้ำเงินราชบุรุษ แม่สมคิดราชบุรุษแจ้งมาว่า เอาน้ำแหม 10 แพ็คพระอาจ๋ารย์เนาะ สาธุเนาะแม่เนาะ อายุ วัณโณ สุขัง พลัง เอแม่ ขายราดหน้าได้ตังค์หลายๆ เอาประกาศจื้อตี้อัน มีอันเปิ้นส่งมาแล้วเนาะ ศรัทธาญาติโยม อันนี้ อันประกาศไปแล้วก็มี โอ้ แม่อำพันธ์ เออ แม่อำพร ปันทรส เจริญปอนโยมแม่ ไม่ได้ยินรายชื่อ เออ อีแม่ รายจื้ออีแม่ตกหล่น อีแม่อัน อีแม่ฮอมมาวันนั้นนั้น สามสี่รายก๋านเนาะแม่เนาะ 4,000 เออ 4,000 4,000 บาท เจ้า เจ้า อีแม่ อยู่ในอัน เดี๋ยวเฮาจะอ่านในอันนี้ก่อนแม่ อันตี้ในสมุดเฮาบ่ได้อันจดตั้งแต่อย่า เดี๋ยวเฮาอ่านสมุดก่อนเด้อ อ่านตี้ในอันซองกับ ถ้ามีได้จะ เจ้าแม่ สาธุแม่ เดี๋ยวอ่านในซองกำศรัทธา เพราะว่าตี้ในซองบ่ได้จดลงสมุดกำแต่อันแล้วก็ เดี๋ยวศรัทธาเปิ้นว่า เออ มีจื้ออีก อย่างตี้แม่ว่าตะกี้นะ ในซองแม่กาบแก้ว ศรีอินทร์แก้ว พร้อมลูกหลาน ย่าม 1 ใบส่งมาแล้ว พัชรี ปวงคำ ส่งมาแล้ว แม่ศรีวรรณ อุดม ส่งมาแล้ว 300 บาท ป้อจ้วน ส่งมาแล้ว ย่าม แม่สมบูรณ์ วงศ์คำแสน ส่งมาแล้ว แม่ ป้อพิน แม่น้อย อุทิยะ พร้อมครอบครัว ปี้น้องฝาแมว ทำบุญถุงย่าม ส่งมาแล้ว แม่พัด ยาวิชัย พร้อมครอบครัว ปี้น้องฝาแมว ทำบุญถุงย่าม ส่งมาแล้ว นายมนัส พลเมฆ พร้อมครอบครัว น้ำสองแพ็ค ตังค์แหม 20 บาท แม่พร สิทธา พร้อมลูกหลาน แม่ปุ้ม สันติสุข 200 บาท น้ำดื่ม 10 แพ็ค แม่อมรรัตน์ มาธุระ บ้านแม่ปุ้มหลวง เจ้าภาพน้ำสามแพ็ค สตางค์แหม 50 บาท แม่คำปัน บุญธรรม บ้านแม่ปุ้มหลวง เจ้าภาพย่ามหนึ่งใบ 350 แม่ชอน ศรีชัย พร้อมลูกหลาน แม่ปุ้ม สันติสุข น้ำสองแพ็ค ร่วมทำบุญแหม 200 แม่ไร บุญธรรม บ้านแม่ปุ้มหลวง เจ้าภาพย่ามหนึ่งใบ 350 ป้อดาบตำรวจทองหล่อ แม่นุช หาญฟ้าเลื่อม แม่ปุ้มหลวง ย่ามหนึ่งใบ 350 แม่แก้ว ประกอบศิลป์ พร้อมลูกหลาน ย่ามหนึ่งใบ ทำบุญ 200 แล้วก็น้ำดื่มสองแพ็ค แม่ปุ้ม สันติสุข ป้อเนตร จันทร์ ป้อเนตร แม่จันทร์ ธรรมขันธ์ โต้ จากพะเยา ปุ้นนี่ ศรัทธาญาติโยม ร่วมบุญมา 4,400 บาทนะ ป้อเนตร มาจากพะเยา ป้อคำ แม่ตุ๋ย แปลงจิต ถุงย่ามหนึ่งใบ นายสุภชัย นางธนาพร ปิยะสืบ บ้านศรีดอนชัย ถุงย่ามหนึ่งชุด นายพิบูล นางบัวบาน เล็กหล่อ บ้านศรีดอนชัย ถุงย่ามหนึ่งชุด ป้อมา แม่ชื่น พุทธนู ร่วมงานพระอาจารย์มหานพดล อันนี้อาตมาบ่ได้แกะตังใน แม่อรุณ ใจแก้วแดง ย่ามหนึ่งใบ 350 สุชาดา นางสาวสุพัชชา เทพจันตา ย่าม ถุงย่ามเนาะ บ้านปุณเกิด นางเยาวลักษณ์ ฟองมณี พร้อมกับครอบครัว อันร่วมบุญมา 550 บาท ถุงย่าม น้ำดื่ม แล้วก็ค่ารถ ค่ารถเอาไปรวมปุ้นเลยเนาะ ขี้คร้านทอน แม่เหมย แม่จารี วงศ์บรรจัย บ้านก๋างทุ่ง ย่ามหนึ่งใบ ป้อสมนึก แม่ศรีวรรณ ปักสิงห์ บ้านก๋างทุ่ง ย่ามหนึ่งใบ ศรัทธา แม่มาลี ปาระวัง พร้อมครอบครัว ถุงย่ามหนึ่งใบ ดงสังเงิน ถุงย่าม 100 บาท แม่หมอก แก้วเดียว หัวโทกหัวจ๊าง ย่ามหนึ่งใบ 350 แม่ฟองจันทร์ เขียวหน่อเมือง ดอยน้อย ตะร่วมบุญท่านพระครูวัดบรรพต แม่สมจิต อินทรวิจิตร 1,000 บาท ตู้เหล็ก แม่สุภาพร อินทรีย์ ถุงย่ามหนึ่งใบ บ้านฟ้อน 360 แม่อุบลวรรณ แม่บน เตชะนันท์ ถุงย่ามหนึ่งใบ บ้านฟ้อน เดี๋ยวนะ นี่นะ แม่บานเย็น จันทวงศ์ ตานไปหา อันนี้ย่ามหนึ่งใบ แม่เกียงคำ สิริวงศ์ ย่ามหนึ่งใบ แม่เพชร มูลป้อ ศรีหมวดเกล้า 50 บาท แม่ทองคำ เจริญสุข พร้อมลูกหลาน ย่ามหนึ่งใบ ข้าแม่เบาะ ตนะวงศ์ ย่ามหนึ่งใบ ร่วมทำบุญด้วย คุณอรุณี ประดาอินทร์ แล้วก็แม่บัวเย็น นางสาวแสงดาว นายนิคม นางรัชชานนท์ จันทบ ร่วมบุญ 3,750 บาท น้องซุก โยธิน ตู้เล็ก หนึ่งใบ 1,000 บาท น้องสมศรี ชิมรส 1,400 บาท เมทัศน์ ถึกเจริญ กามลชนก โยธิน 1,000 บาท ทำบุญวัดบรรพต ศรัทธาแม่มาลิ อารมณ์ดี ครอบครัว 200 บาท แม่ศรีนวล นางสาวรัตวรรณ วงศ์ชมพู บ้านฮ่องกอก ตู้เล็ก 1,000 บาท แม่ศรีนวล ชมพู ลูกหลานรัตวรรณ บ้านฮ่องกอก ย่ามหนึ่งใบ ย่ามหนึ่งใบ 500 บาทเหมือนกั๋น เออ หอม แม่เบญจา มาลังกา นางสาวนิชาภา วงศ์แก้ว วงศ์กันแก้ว อุทิศหื้อป้อสิงห์ลังกา ตู้เล็ก หนึ่งใบ 1,000 บาท นายสันติชัย วงศ์ศรีชัย บริจาคย่ามหนึ่งใบ 350 แม่หลาน วิไลวงศ์ ตู้เล็ก หนึ่งใบ 1,000 บาท บริจาคค่าน้ำค่าไฟ 100 บาท แม่บัวคุ้ย ฟั่นแก้ว นายนิคม สุวรรณี ฟั่นแก้ว 350 บาท แม่ยวงแก้ว จุไลกระเป๋า 1,000 บาท แล้วก็แม่ยวงแก้ว จุไล ตานย่าม 1,000 บาท แม่ยวงแก้ว จุไล ถุงเล็ก ตู้เล็ก 1,000 บาท แม่ยวงแก้ว จุไล ฮอมโต๊ะจีน 100 บาท แม่กาบแก้ว ศรีอินทร์แก้ว พร้อมลูกหลานวัดบรรพตสถิต ฉลองศาลา 50 บาท แล้วก็ป้อมูล แม่จันแก้ว อุดเลิศนะ บ้านศรีดอนชัย ถุงย่ามหนึ่งใบ อันนี้ป้อน้อยมูล แม่จันแก้ว อุดเลิศ แหมเหมือนกั๋น รอบบริจาคร่วมโรงทาน แม่ปราณี ชัยวงศ์ แสงแก้ว กาใจ ลำดวน โต๊ะจีน แม่ปราณี ชัยวงศ์ ถุงย่ามสามชุด อันนี้ป้อสมชาย แสงแก้ว กาใจ ทันตแพทย์หญิงอาริยา โต๊ะจีนหนึ่งชุด แม่ชื่น พันทองรัตน์ บ้านศรีดอนชัย ถุงย่ามหนึ่งใบ ถุงย่ามหนึ่งใบ สวิง มหามิตร ถุงย่ามหนึ่งใบ แม่ดวงจันทร์ พิญโญโรจนาภรณ์ ย่ามหนึ่งใบ แม่อำพร ปันทรส อยู่เพ่นี่ แม่อำพร ปันทรส สันบุญเรือง ร่วมทำบุญวัดบรรพตสถิต 4,000 บาท อันนี้สี่รายก๋านเนาะ บ่ได้เอาลงในหั้นกำเตื้ออีกไหม เดี๋ยวจะเอาไปลง แล้วก็ย่ามหนึ่งใบ แม่บุญบาน เพชรพา ย่ามหนึ่งใบ ปี้น้องกวยฝาย แม่น้อย อุตติดี ไร่นาน้อย ย่ามหนึ่งใบ ป้อจตุรพัฒน์ เพ็ญจันทร์ เทพศิริ เอาตู้เล็กหนึ่งชุดนะ พระครูอุดมศิริทัศน์หนึ่งชุด 3,750 700 บาท เออ เป๋นรายจื้อศรัทธาญาติโยมนะ ขอบคุณอี่แม่เนาะ แจ้งมา แจ้งมา ถ้าบ่แจ้งก็บ่ได้เขียนลงในสมุด แต่ว่าซอง ในซองนี้อันเก็บไว้อยู่แล้วเนาะ ในซองนี้เก็บไว้ถวายท่านอาจารย์ รวบรวมให้เรียบร้อยก่อน แล้วก็จะถวายเป๋นชุดไปเลยศรัทธาญาติโยม เพราะว่ามันจะได้เป๋นเรื่องเป๋นราว เป๋นเรื่องเป๋นราว จะได้อัน ถ้าเอาไปถวายทีละซอง ทีละซอง เดี๋ยวเฮาก็ติดประกาศ เฮาก็มีหลักฐานเนาะ ประกาศโดยหลักฐานโดย แล้วก็จดจากในสมุดตี้เปิ้นโอนมาก็จะได้ถอนปัจจัย เอามาใส่หื้อท่านอาจารย์หื้อครบตี้ศรัทธาญาติโยมเจตนาฝากฮ้ายฝากฮอมมา อ่ะ อนุโมทนาบุญต๋ามนี้เนาะ เอ้า ศรัทธาญาติโยม ชั่วโมงหลังนี้มันได้หยังอะนะ ได้กับประกาศรายจื้อ ต้องขอสุมาอภัยกับศรัทธาตวยเนาะ ก็คงจะได้หื้ออภัย เพราะว่าจ๋ำเป๋นจะต้องประกาศเปิ้นฮ้ายเปิ้นฮอมมา ถ้าเฮาบ่ประกาศหื้อเปิ้น บางคนเปิ้นฝากมาอี้นะ บางคนเปิ้นฝากคนนั้นฝากคนนี้ไปหื้อท่านอาจารย์ได้แล้วยังอี้นะ เออ คนตี้อันเปิ้นฮับฝากมาเปิ้นก็ม่วนใจ๋ อาจารย์จะได้บ่ประกาศหื้อนะ บางครั้งเฮาประกาศเปิ้นได้ยิน ก็บ่เป๋นหยัง ก็ประกาศซ้ำแหมนะ ประกาศซ้ำ บางคนก็ว่าจะได้ประกาศมัน ก็จ๋ำเป๋นเนาะ ประกาศซ้ำหื้อเปิ้น เพื่อว่าเปิ้นบ่ได้ยินกำเตื้อจะได้ยินได้ฟัง เอาละ ศรัทธาญาติโยม อาตมาในนามของคณะศิษยานุศิษย์ของท่านอาจารย์พระมหานพดล สุวรรณเมธี และก็ในฐานะตี้เป๋นลูกศิษย์ลูกหาอยู่ในก๋านปกครองของท่านอาจารย์ อยู่ในวัดบรรพตสถิต วัดของท่านอาจารย์ตี้นี่ ก็ต้องขอขอบคุณศรัทธานาบุญเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคนเนาะ ตะกี้ป้อเนตรแม่จัน ธรรมขันธ์ ลูกพะเยา มาจ้วยงานอาตมา แต่ว่า โอ้ จ้วยงานได้ 2 วัน คนตี้บ้านเปิ้นเสียชีวิตปิ๊กไป ยังปิ๊กมาแหมตั้มเดียว คงจะมาวันตี้ 27 28 ปู้นนะเนาะ แล้วก็ศรัทธาญาติโยมบ้าน ตังบ้านแม่เฟือง ตังบ้านป่าสักเนาะ ตังบ้านบง บ้านปง ต๋ำบลบ้านเอื้อม อำเภอเมือง จังหวัดลำปาง อู้ ได้มาจ้วย ได้ใจ๋อาตมาไปเต๋มๆ เลยละ ป้อจ้วนเขา ป้ออันหมู่ ป้อแก่วัดเนาะ บ้านป่าสักกับบ้านบงเนาะ ต้องขอขอบคุณตึงสองสามท่าน เป๋นแก่วัดโดยศรัทธา แล้วก็มาจ้วยงานอาตมา ตังนี้ไปก็จะได้ผูกมิตรนะ ผูกมิตรไมตรีตี้ดีต่อกั๋น มีก๋านมีงานตังปู้นก็ต้องไปละ ใผจะไปมาใจ๋ดีกับอาตมาก็แล้วกั๋น อาตมาเอาคืนแน่นอนเนาะ ต้านมีก๋านมีงานหยังจะไปจ้วย ไปนอนตวยเลยละเนาะ ป้อจ้วนนะ ป้อจ้วนนี้อันเปิ้นเตียวมาตึงวัน อาตมาบ่เตียวละ ถ้ามีก๋านมีงานบ้านสักบ้านปงปู้นก็จะไปนอนตวยเลย ป้อถ้าบ่ติดหยังเนาะ ป้อเนาะ ต้องขอขอบคุณป้อจ้วน โยมแม่ แม่เรือง ป้อจ้วนแม่เรือง แล้วก็ตะวาป้อเนกแม่เสีย ตลอดเถิงชุมชนสันติภาพ ปี้น้องแม่ปุ้มหลวง แม่ปุ้มสันติสุข แม่น้อยดงสันเงิน มาเนาะ ตะวาเปิ้นปากั๋นมา แล้วก็ตี้ประตู๋ม้า ญาติโยมป้อสมนึกเนาะ แม่ป้อสมนึก แม่สมศรี ทรงสกุล ทรงศรีสกุลเนาะ อันตังประตู๋ม้า เปิ้นก็มาจ้วยไป ปอเอาไม้มาหื้อแหมอี้นะ แล้วมีใผแหม ใผแหม ใผแหม ตะวานี้บ่ได้บิณฑบาตซื้อกับข้าวมาเนาะ ครบ ครบ ครบก่อ ครบแล้วเนาะ ถ้าบ่ครบทวงมาเนาะ ศรัทธา อี่แม่ก็ไปตึงบ่เอ่ยจื้อกำแล้วเลยนะ วันก่อนแม่สมบูรณ์ บ้านไร่ศิลาทองก็มาแอ่วหา เอาละ ศรัทธาญาติโยม ปั่นเวลาหื้อศรัทธาญาติโยมโทรเข้ามาเนาะ ปั่นเวลาหื้อศรัทธาญาติโยมโทรเข้ามาได้แล้ว 0808844173 0808844173 ขอบคุณโยมแม่อำพร ปันทรส ตะกี้แจ้งมา ถ้าอี่แม่บ่แจ้งมาก็บ่ได้เขียนลงสมุดเนาะ แต่ว่าซองอี่แม่อยู่เนี่ยเนาะ ซองอี่แม่อยู่ในชุดตี้จะอันเอาส่งหื้ออาจ๋ารย์เรียบร้อยแล้ว ต้องเอาอันมัดไว้เป๋นแล็บเป๋นแล็บ ประกาศแล้วมัดไว้เนาะ ศรัทธา อ้าว มาแล้ว จากตี้ไหนตังใดเอ่ย กราบนมัสการเจ้า เจ้าแม่ อาจ๋ารย์ เจ้า อาจ๋ารย์วันตี้ 25 อาจ๋ารย์มาก่อ มาไหน บิณฑบาตของหัวเจ้าเนี่ย โอ้ ไป ไปนั่นเนี่ย อ๋อ อ๋อ 25 กะ เออ เอา เจ้า 25 วันพระล่ะ เจ้า ไป 25 วันพระไป อ๋อ ใจ้ แม่จะได้อยากกิ๋นนะ เพิ่มขึ้นหน่อย นักๆ อีกนะ เจ้า มันต้องเยียะอย่างนัก ต้องไก่สักสองตั๋วปะ เจ้า พระอาจ๋ารย์ แม่นิตยาจะจวนเนี่ยไปวันพูกอีกนะ อ๋อ ดีกะ เอารถเกี่ยงไป โอ้ ใผจะขับอ่ะ เจ้านี่กะ โอ้ บ่หื้อไปอะเนาะ มา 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 เอาเนี่ย วันตี้ 25 เอาวันตี้ 25 เอาเนาะ เจ้า เจ้า บ่เอา อันตรายลูกเจ้า เจ้า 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 เจริญปอน 5748 จากตี้ไหน ป้ออู๊ดยา โอ้ย ป้อ สาธุป้อ เอามาเยียะตี้ผมส่งรายจื้อไปหื้อพระอาจ๋ารย์ พระอาจ๋ารย์ลืมนะ แม่เพ็ญ อินตะวัง ป้อบอกหื้อเจียม เฮาบ่ได้ผ่อไลน์กำเต๊อะ บอกเลย ขออ่านเลย เน่อ เน่อ เดี๋ยวผมบอกเน่อ จ้า ป้อบอกเลย แม่เพ็ญ อินตะวัง สี่รายก๋าน รายก๋านละ 100 บาท จ้า สาธุ แล้วก็แม่มาลี เอาย่าม 200 บาท เจ้าป้อ แล้วก็ปันดา เอาย่าม 150 บาท เจ้าป้อ ครับ ครับ หมดนี่ละ จ้า สาธุ ครับ จ้วยกั๋นประกาศไป สาธุ ตึงได้อ่านอันไลน์ป้อ เยียะก๋านติ๊กๆ เจริญปอน เจริญปอน ฮับแล้วเจ้า เจ้า หนาวก่อ เออ หนาว หนาว หนาวแม่ เจ้า ฟัง 2 ชั่วโมงรวดเนาะ เออ 2 ชั่วโมงรวด ก็เดี๋ยวก็ได้พักแล้ว จะไปบิณฑบาตบ้านนั้นนี่อยู่ วันนี้ไปบิณฑบาตบ้านหยังก็ศรีหมวดเก๊า ใก้ๆ นี่ เจ้าแม่ สาธุเน่อ เจ้า สาธุ สาธุ บุญฮักษา เจ้า เจ้า สาธุ สาธุ เจริญปอน 083373055093 อันนี้ใผบ่ได้เปิดอันนี้กำจะ บ่ได้เปิดอัน บ่ตันเปิดอัน นี่ก็ โทรศัพท์มันเลยบ่ขึ้นจื้อ เจริญปอน จมไปเนาะ จมไป แม่วินล่ะ ได้ยินแล้ว ได้ยินแต่ว่าต้น ต้น ต้นมาละ เออ อันนี้ใผนี่ แม่วินกะ โอ้ เน่อ เน่อล่ะ ก็ยังบ่ ฮะ แม่ยังบ่ ยังว่าน่ะ เออ อ๋อ แม่อุ๊ยอิน แม่อุ๊ยอิน ยังอย่างอั้นน่ะ เออ แม่อุ๊ยอิน แม่อันนี้ก็เฮาเปิดโทรศัพท์มาปุ๊บ เฮาอันบ่ได้เปิดอันนี้กำ แต่มันเลยบ่ขึ้นจื้อใผนะ ฮะ เออ อย่างอั้นน่ะ มันเป๋นอย่างเงี้ย เพราะว่าเขาฟั่งโทรมา เฮาบ่ตันเปิดรหัส มันเริ่มฮู้ใผเป๋นใผโทรมา เออ นั่นลืมแล้วเนาะ เจ้าแม่ ลืม ลืมละ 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 สมองนักลงไปเนาะ เออ เบลอแล้ว เดี๋ยวนี้จ๋ำใผบ่ได้ละ สมองนักลงไป เอ้า ปันกั๋นคนน้อย ปันกั๋นคนน้อย หลับไปห้องแล้ว หลับไปห้อง เจ้าแม่ สาธุ 3613 ฮัลโหล นมัสการเจ้าพระอาจารย์ เจ้า วันนั้นตี้แม่ฮอมไปหั้น พระอาจารย์ยังบ่ได้อ่านเลยเจ้า เดี๋ยวก่อน จื้อ ตี้ว่าแม่สุขกับของน้อง น้ำหนึ่งใบ แล้วก็ก๊าน้ำก๊าไฟ 100 แล้วก็เอาฮอมพระอาจารย์นพดลแหม 100 อะเจ้า อ๋อ ล่ะ แม่สุขเหรอ เจ้า เจ้า เออ เออ เจ้า แล้วก็ตี้บิล ตี้ว่าไปซื้อของหั้น พระอาจารย์จะหื้อไปวันใดนะเจ้า เออ เอา ปะกั๋นวันใดก็จ่ายวันนั้นน่ะ บ่ใจ้ว่าจะเอาไปหื้อวันใดนะเจ้า ตี้หมอนอะหยังหั้นนะเจ้า เอา อันหมู่น้อง อี่แม่บัวเย็นจัดกั๋นใจ้กะ เจ้า เออ เอาหื้อหั้นกะ เอา ก็ หรือว่าจะเอามาตวยวันนั้นเลยก็ได้ วันงานน่ะ อ๋อ เจ้า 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 เดี๋ยวน้องส่งบิลไปหื้อพระอาจารย์ในแชทหั้นเลยเจ้า เจ้าล่ะ แต่ว่าน้องส่งหื้อดูบ่ได้ แต่ว่าแม่เปิ้นบ่เอาสตางค์นะเจ้า เปิ้นเอาทำบุญ เอ๊ะ ประกาศแล้วเหรอเนาะ เจ้า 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 สาธุเจ้า สาธุ บุญฮักษาอีกละ อ้าว โทรมาแหมใหม่ โทรแม่วันนี พรหมเทพพนม แม่วันนี เทพพนม แม่นางคำอ้าย โทรมาแหมใหม่เน่อ สายหลุดไปตะกี้ แม่วันนี เทพพนม แม่นางคำอ้าย โทรมาแหมใหม่ โอ้ สายเข้ามาตะ สายเข้ามาตันหรือไม่ เจริญปอน แม่น้อยกะ หนาวกะ เออ ไปถามเต๊อะ หนาวยังไงอะ อากาศมันเย็นอะ วันนี้แม่จะได้ไปทำบุญวัดบ้านแพะนะ ไป เพราะว่าท่านเปิ้นได้ฮับฎีกาอะ ท่านอันนี้เปิ้นได้ฮับฎีกา อ๋อ เออ เออ โอเค เปิ้นเอาซองมาหื้อแม่ จ๋ำเป๋นไปเนี่ย เจ้า ดีแล้ว ไปทำบุญเน่อ เอาบุญมาปั๋นกิ๋นเน่อ เออ เดี๋ยวเอามาหื้อหมดเลย เจ้า สาธุ สาธุ เจริญปอนแม่หลวง เอา อันลี่นี่ออกอยู่กาช่วงนี้ ฮะ 7 โมงออกอยู่กาลี่อะ เออ ออกกา โอ้ สาธุ แม่ สาธุ อัน ชัก ฉันก็จับอยู่ ไม่ได้โทรเดียว สาธุ แม่ฝัน เมื่อนั้นฝันว่าอาจารย์มันมาหา ท่านมาหา มาบ้านใหญ่ โอ้ มาบ้านแม่ โอ้ โอ้ บ่ได้สดไปสักกำน่ะ วันนั้นเปิ้นจะไปนะ ไปบ้านอย่างแต๊เนี่ย เออ เดี๋ยวจะไปเน่อ อันเน่อ หื้อสม แม่ว่า นิมนต์ นิมนต์มายืนนั่งหน้าให้ อยู่หลังบ้านนี่ โอ้ ไปหลังบ้านเมื่อกะ ไปเก็บผักกะ อยู่หลังบ้าน แม่ว่านิมนต์มันอยู่ตางหน้าเลย โอ้ ไปเก็บผักเนี่ยกั๋นเนาะ สาธุ ฝันแต๊ ฝันว่าเหรอ เออ มันจะมาตี้ได้หอม บ่ได้ อาจ๋ารย์อันบ่มา บ่ได้หอมเนาะ เออ เป๋นหยัง หอมบุญ อนุโมทนาเอาเน่อแม่ เจ้า เจ้า สาธุ สาธุ เออ อยาก เออ อ่ะ ปันกั๋นคนน้อยอีกแม่ ปันกั๋นคนน้อย แม่หลวงบ้านบวก ลี้ละปูน ฮัลโหล เอา แม่เรียบ วังสมบัติ ปงแสนทอง โยมแม่เรียบโทรมาแหมใหม่ อ้าว มาแล้วแม่นางคำอ้าย สาวเปียงป่าเป้า บ้านสันสลี เจ้า วันนั้นแม่จดถูกอันย่ามใบนะ แม่นางคำอ้ายย่ามหนึ่งใบ ยังเถิงเตี้ย วันตี้ 28 จะเถิงเนี่ย เนาะ จ่างมัน มาเถิงลุ้นก็จ่างมัน เจ้า เจ้า มากะ เจ้า แม่ฝากป้อกำนันอย่า เจ้า ก็แม่อันล่าเนี่ยมัน 300 เนี่ย เปิ้นหอมนะ อ่ะ เดี๋ยว แม่นางคำอ้าย เจ้า แม่ลาย แม่ลายโยนิด ฮะ แม่ลายโยนิดเนาะ จ้า เจ้า หอมป้อหลวง 300 ว่ะ เจ้า แม่หอมมา 300 เขาฝากเปิ้น เปิ้นได้ยินบ่ เปิ้นว่าคือเนาะ ใจ้ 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 เจ้า เออ สาธุเน่อ เจ้า อี่แม่ เจ้า สาธุ สาธุ บุญฮักษา เจริญปอน แม่จินดา สายสุภา บ้านจ๋ำ แม่เรียบ วังสมบัติ เจริญปอน แม่เรียบ เจ้า สาธุเน่อ อี่แม่ปิดวิทยุก่อน แม่เรียบ แม่เรียบปิดวิทยุก่อน แม่ต้องปิดวิทยุก่อน เวลาโทรมา อี่แม่ปิดวิทยุกั๋นก่อนเน่อ ถ้าบ่ปิดวิทยุมันบ่ได้ยิน เจริญปอนแม่ เจ้าแม่ โอ้ เปิ้นได้วันตรงวันตี้แม่จะไปวัดสุปันญู อ๋อ ตรงกั๋นล่ะ เจ้า เจ้า มันตรงกั๋นเนาะ ไปแต๊ เจ้า อนุโมทนาสาธุตวยเน่อ เจ้า ได้เลย อนุโมทนาบุญก็ได้ละ เจ้า วันหน้าก็ปะกั๋นเนาะ เจ้า อี่แม่ จึงได้ปะกั๋น เจ้า อ้าว ศรัทธาญาติโยมเหลือแหม 3 นาที อาจจะสายนี้สายสุดท้ายเน่อ เจริญปอนแม่ กราบนมัสการเจ้าค่ะท่าน จ้า แม่ถนอม นามวงศ์นะเจ้าค่ะ ครับ ท่านคะ วันนั้นโยมแม่ถนอมโทรบอกท่านแจ้งรายชื่อแม่จำนอง นามวงศ์ บ้านปงเหนือนะคะ วันเสาร์ก่อนท่านเข้ารายการนะเจ้าค่ะ อย่าลืมชื่อนะเจ้าค่ะ ไม่ ยังไม่ได้จด ยังไม่ได้จดเลย วันนั้น อ่ะ ไอ้แม่บอกตอนนี้เลยปะ จะได้ แม่จำนอง นามวงศ์ พร้อมครอบครัวบ้านปงเหนือเจ้าค่ะ ย่ามหนึ่งใบ 350 บาท จ้ะ ย่ามหนึ่งใบ เดี๋ยวทีนี้เงินนี่โยมแม่จะถือไปที่นู่นเลยนะเจ้าค่ะ จ้ะ ได้ ได้แม่ ใส่ซองมาแล้ว เออ ท่านคะ พวกโยมแม่พูดกันแล้วกับแม่บัวเรียว น้ำดื่มนี่จะร่วมด้วยช่วยกันนะคะ คณะที่ไปนี้เจ้าค่ะ จ้า ที่น้ำ 20 แพ็ค รวมแม่บัวพี่ด้วยนะเจ้าค่ะ จะรวมกันนะเจ้าค่ะ อ๋อ รวมกัน ด้วยช่วยกันนะเจ้าค่ะ อ๋อ ดีแล้ว ดีแล้ว จ้ะ เจ้าค่ะท่าน จ้ะ สาธุแม่ สาธุค่ะ เจ้าค่ะท่าน กราบนมัสการเจ้าค่ะ น้อมมนต์พลัง สาธุ สาธุ เจ้าค่ะ ศรัทธาญาติโยมตี้โทรมา ปิดโทรศัพท์นี่ มัน เวลาฮับเนี่ยมันบ่ได้ยินอะเนาะ เพราะว่าเฮาไปหนัวฟังแล้วก็มันก็เลย ตังเพจจะอู้ก็บ่ได้ยินกั๋น อ่ะ ก็ขอขอบคุณทุกท่านทุกคนเนอะ ขอบคุณตี้โทรเข้ารายการมา หลังรายการแล้วจะไปบิณฑบาตก็โทรมาได้เต๊อะเนอะ ค่อยๆ ค่อยโทรมากั๋นแล้วกั๋น จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจ้า ได้กั๋น พระศาสดา สัมมาสัมพุทธเจ้า เจ้า